รมาน เป็นมาหลายปีที่ยาย โอ้ย 10 กว่าปี ไปโรงพยาบาลไหนนะครับ โรงพยาบาลเมืองอุบลก็ไป โรงพยาบาลอันเอกชนนี่ ทุกคนรักก็ไป อยู่บ้านเจ้าของนั่นเด้ อยู่ว่างหั่นโรงพยาบาลน่ะ หมอ ยายก็ไป เพิ่นว่าจังได๋บัดนี้ ยายเพิ่นว่ามันบ่หายดอก เป็นจังได๋ว่าที่ว่าหาย ยายก็อยาก เพิ่นว่าอัน มันบ่หายคือว่าอันสะเก็ดเงินนี่มันปัวยาก เพิ่นว่า ใช่ ทางโรงพยาบาล ทางหมอบอกว่า คุณหมอปัญญา หมอใหญ่กว่าหมู่ล่ะ อยู่โรงพยาบาลอำเภอเดชนี่ อำเภอเดชอุดมเนาะครับ จ้ะ โอ้ย เราท้อแท้เลยแม่ไปมาท้อแท้ เพิ่นว่ามันบ่หายนี่ คือแม่ท้อแท้มานั่งเจ้าคออยู่ เป็นคักเนาะยายเนาะ จ้ะ พอม่วนแน่ แต่ว่าเวลาหลานเขามาจากโรงเรียนเท่านั้น ครับผม โอ้ย วันนี้จังได๋ค่อยได้รู้จักกับแฮปปี้วันนี่แม่ เอ้า ก็ยังว่าอันลูกชายผู้นี้ล่ะ เขาซื้ออันนี้มาให้ ซื้อโทรศัพท์บ่ แม่น แต่ว่าซื้ออันเปิงเคิงคือจังซี่ อ๋อ ครับ อันเอามา เขามาส่งไปรษณีย์ประมาณบ่าย 2 บ่ายนี่ล่ะ แล้วเขาเอามาเฮ็ดให้แม่เบิ่งอะนะ ครับ เฮ้ย นี่เด้แม่ ว่าซั่น นี่ยานี่ มันสิยากอีหยัง นี่ เขาบอก เสริมอาหารครับ แฮปปี้วัน แม่น จังว่าได้บอกให้หลานโทรน่ะ มันบ่ติด ครับ จังว่าได้โทรไปหาลูกชายผู้นี้ล่ะ โอ้ย มันบ่ยากแม่ เพิ่นว่าสิ ผมสิค้นหาเอง เพิ่นว่า อยากตัวนี้พ่อ อยากตัวนี้นี่ เห็นอันคนที่ชื่อพิกุลนี่ ครับผม ลาวเซา เพิ่นดีขึ้นเนาะ โอ้ย ลาวเซาเด้ เห็นในยูทูบเป็นจังได๋ยังไง เอากินไปได้เดือนหนึ่งก็ส่ำหนึ่งเนาะ อ๋อ ครับ เดือนสองก็ไปได้ส่ำหนึ่ง อ๋อ บอก เท่านั้นเม็ด เท่านี้เม็ด เพิ่นก็บอก ครับผม โอ้ย ยายดีใจอยู่ว่า ยายดีใจบ่ ดีใจ ครับผม จังว่าแม่ออกมาอยู่หน้าบ้าน ปกตินี่หน้าบ้านแม่บ่ค่อยเปิดดอกฝุ่น แม่อยู่หลังบ้าน มันหุ่ม ครับ มันฮ้อน ครับผม แม่สั่นมานั่งถ่าเลยนะ โอ้ ถ่าแฮปปี้วันเนาะ นั่งถ่า คอยถ่า ว่างหันก็รับโทรศัพท์ ลูกชายบอกว่าเพิ่นไปฮอดเดี๋ยวเด้อแม่ รถสีนั่นสีนั่น เพิ่นบอก ครับผม ขอบคุณนะคุณแม่นะครับ